je. Ham Khasi ba sake. Ham o ma nei mula. Dum mana na mula. O mei mei, la ïap la ïap la ïap. O mei o mei sa mula na to luk. Sila. Ka kynhun jong ki 10 ngut ki nonglute ka la leit ban pynap suloi ïa ka ïing jong u Heh Spah ha 13 Mer Nongpoh ha ka 25 tarik Nailar 2025. Ka ïing jong uwei u Heh Spah ha 13 Mer Liang Assam ba la tip kyrteng kum u Deepak Hazarika, uba dei ruh u nongkhaïi maw-it, ka la shah lute ha ka kynhun kaba la don kumba 10 ngut ei ei ki runar, kiba la kah dur khmat ïa lade bad ki bym shym la ithuh ba ki dei ki briew kiba na kaei ka jaka. Katei ka jingjia shah lute ka la jia hynnin ka step phyrngap ka sngi U Blei ha ka por 2 baje ei ei, ha kaba la ong ba katei ka kynhun nyngkong ki la rung ha ka office treikam u Deepak, da kaba pynap suloi ïa u manager bad ïa u nongap pahara. Hadien kata ki la teh ïa ki kti ki kjat bad tah ruh da ka black tape ïa ka shyntur ka jong ki khnang ba kin ym ïoh shuh ban hylla ne pyrta briew. Shuh shuh ruh la ong ba hadien ba ki la dep ban teh ïa ki kti ki kjat u manager bad u nongap pahara, ki la kyndang ïa ka jaka buh pisa bad shim lut ïa kaba don. Hadien ba kitei ki runar ki la dep ban lute na office, ki la rung pat sha ka ïing u Deepak kaba don shadien jong ka office bad hangtei ruh ki la tied ïa kat kiba don ha ïing, nangta ki la kyndang ïa ki jaka buh pisa, ïa ki jaka buh ïa ki ksiar ki ksah, bad ki la shim, bad hadien nangta ki sa phet noh bak na katei ka jaka. Ha katei ka jingjia shah lute ïa ka ïing u Deepak Hazarika, kitei ki runar ki la ïoh ban khung da ki lak tyngka ka pisa ha ryngkat ki ksiar bad ki ksah. Tang mar ïa ïoh jingtip halor katei ka jingjia, ki pulit jong ka Jorabat ki la leit sha katei ka jaka, bad hadien kata la wan synran ki pulit jong ka Sonipur Police Station na ka bynta ban tohkit ïa katei ka jingjia. जब इधर घुसा था, पांच आदमी था। घुसने के बाद ये इसका चाबी मांगा, तो मेरा पास नहीं था। तो चाबी नहीं है बोल के बोल दिया, वो मालिक के पास है बोल के बोल दिया। बाद में फिर वो तोड़ फोड़ करके थोड़ा बहुत पैसा था शायद लेके गया, और पट्टी उट्टी सब बांध दिया था मुंह में। आप लोग को मुख में बांधा है? मुख में बांध दिया था और हाथ भी बांधा था। तो एक ब्लैंकेट था, इसको काट के पूरा बांध दिया था। उसके बाद में बाहर तो कितना आदमी है हमको आइडिया नहीं हुआ, अंदर तो पांच आदमी था, दो पिस्तौल भी था उधर छोटा। आपको कहाँ कहाँ मारा? हमको तो खाली इधर मारा था, चाकू। क्या चीज़ से मारा है? चाकू, चाकू। चाकू से। जी। ৰাতি আহিছে, মই শুই আছিলোঁ, এটাই ফট দাঙিছে, ফট মেৰকাইছে, মোক বান্ধিছে। তো মই ভাবিছোঁ, এইবিলাক পুলিচৰ মানুহ নেকি, ৰাতিটো মোৰ চকু পাৱাৰ বহুত কম না। কি কৰিম আৰু, এনেকৈ ধৰি বান্ধি মই কৈছোঁ, "ৰ, চোলা এটা পিন্ধিব দে", মই চোলা পিন্ধা নাছিলোঁ। এনেকুৱা আৰু মানে এহেঁতে সেই তাতে নি কিনে সোমাইছে, তেতিয়াই মই গম পাইছোঁ, এইবিলাক পুলিচ নহয়। আপোনাক বান্ধি থৈছে নেকি? অ, বান্ধিছেতো। তাতে ৰুমতে এটা বহি আছে, একেবাৰে লম্বা, কাটি দিম বুলি কে। লৰচৰ নকৰিবি। কি কৰিম? উপায় নাই। ৰাতি ডকাইত আহিছিল। 10জন 11জনমান দল এটা আহিছিল। আহি ঘৰত ভাঙিল, আমাৰ এই বৰডেকা এটা বাহিৰত শুৱে, তেওঁক বান্ধি ভিতৰত ৰাখিল, মেনেজাৰকো বান্ধি হাত মুখত ব্লেক টেপ লগাই ভিতৰত ৰাখিল। তাৰপিছত আমি আহিছোঁ 2:30-35 মানত, আমি দলং পাৰ হোৱাৰ লগে লগে, দোকানত মেনেজাৰক উঠালোঁ, তেতিয়া সিহঁতক ভিতৰত বান্ধি ৰাখিছে। মই গৈ, "এই দৰ্জা কিয় নোখোল?" তাৰপিছত এইপিনে ঘৰৰ পৰা মানুহ ওলাই আমাক চবেই এটেক কৰিলে, মাৰিছে পিষ্টল দি, দাও দি। কি কি বস্তু লৈ গৈছে আপোনালোকৰ ঘৰৰ? আমাৰ সোণা লৈ গ'ল, অলপমান পইচা লৈ গ'ল। অ, কিমানমান টকা লৈ গৈছে? 1.5-2 লাখ টকা। আৰু হয়, আপোনালোকৰ কিমানমান অলংকাৰ কি কি লৈ গৈছে? অলংকাৰ চেইন, সোণৰ চেইন লৈ গ'ল তিনিটা, আৰু আঙুঠি চাঙুঠি লৈ গ'ল। নগদ ধনো নিছে? নগদ ধন নিছে। আৰক্ষীক জনাইছে? আৰু আগৰ 20 টকীয়া নোট আছিল, বহুত বছৰ পুৰণা, 20 টকীয়া, 10 টকীয়া, সেইবিলাকো লৈ গ'ল। সেইবিলাক নতুন নোটবিলাক মই জমা কৰি ৰাখিছিলোঁ। আৰক্ষীক জনাইছে? হা? আৰক্ষীক জনাইছে জানো? আৰক্ষীক জনাইছোঁ, জনোৱা মানে সিহঁতে কৈছে আহিব থানাত ৰিপৰ্ট লিখাবৰ কাৰণে। CCTV camera আছে নে নাই আপোনাৰ? CCTV camera আছে, এইবিলাক উঠাই লৈ গ'ল। কোনে উঠালে? ডকাইতে উঠাই লৈ গ'ল। CCTV camera আছে নে নাই? ডকাইতৰ দলটো কেনেকুৱা মানুহবিলাক ধৰণৰ মোক আছিলে? মাৰাকেইটা তাতে, মই আহি যে সোমালোঁ, মোক মাৰাকেইটা ক্ষীণ-মীন মানুহ। ক্ষীণ-মীন, মোক হাতত, মাস্ক লগাইছে। হাতত কিবা মাৰণাস্ত্ৰ আছিলে নেকি? মাৰণাস্ত্ৰ দাও আছিল, কাৰোবাৰ লগত ৰড আৰু লাঠি চাঠি আছিল আৰু পিষ্টল আছিল, বন্দুকো আছিল। আপোনালোকক ক'ত ক'ত মাৰিলে? মোক কপালত, পিছপিনে। আৰু মোৰ লগত যোনজন ল'ৰা আহিছিল, তাক মাৰিল মাথাত পিষ্টলৰ গুলী দি।